疾、發燒、作燒。 略略仔發燒。 二、 護理師。做護理師愛有耐心。 三、 醫院。醫院在車頭附近。 四、 藥仔。先生開个藥仔愛記得照時間食，這菜無雪藥仔做得安心食。 五、看病。今晡日先生無摎人看病。六、鬆爽。細學生試著當鬆爽。佢人毋鬆爽，今晡日愛請假。七、屙尿。老弟想屙尿，緊尋便所。八、屙屎。佢去便所屙屎，你愛等一下無？九、屁。佢毋知食恁多麼个，打个屁當臭。10、頭那。歸日仔頭那痛。11、 頭那毛。剃頭那毛。佢个頭那毛烏金烏金，還靚哦。 12、額頭。13、目珠。老咧，目珠花花。14、目汁。講佢兩句就目汁緊跌。15、鼻空。鼻空塞塞。16、耳空。 佢耳空窿窿，你講話愛較大聲兜。 17、嘴。佢个嘴當大，做得一口食半碗飯。佢食麥兜魚，食到嘴烏烏。